대치동 KS 수학학원 원장 김석준입니다. 광남중학교 2018년 3학년 1학기 중간고사 문제 중에서 좀 어려워 보이는 문제 추려서 한번 풀어보겠습니다. 일단 9번이 좀 어려워 보여요. 루트 안에 2루트 2 마이너스 3의 전체의 제곱 빼기 루트 5 빼기 3루트 2의 전체의 제곱, 얘가 a 더하기 b 루트 2일 때 유리수 a, b의 값을 구하여 a 마이너스 2b를 구하라고 했습니다. 루트 안에 완전 제곱꼴이 나오면 그걸 절대값으로 바꾸세요. 그렇게 구하는 게 훨씬 편하고 쉽습니다. 그래서 얘가 절대값 2루트 2 마이너스 3 빼기 절대값 5 마이너스 3 루트 2 이렇게 바뀌겠죠? 그러면 2루트 2하고 3하고 어느 게 더 큽니까? 2루트 2 제곱하면 8이죠? 3을 제곱하면 9잖아요. 그러니까 8이 3보다 크니까, 9보다 작으니까 이 절대값 안이 음수가 되겠죠? 그래서 마이너스 붙여서 나오겠네요. 그래서 마이너스 2루트 2 더하기 3이 되고, 5하고 3루트 2는 어떻게 됩니까? 3루트 2는 루트 18 이렇게 되나요? 루트 18 되잖아요. 제곱하면 18이 되고 5를 제곱하면 25가 되죠. 5가 커요. 그러니까 큰 수에서 작은 수를 빼니까 이 절대값의 양수가 되니까 그냥 열어지겠죠? 근데 앞에 마이너스 있습니다. 그래서 마이너스 5 빼기 더하기 3루트 2 이렇게 나오는데요. 이거 정리하시면 3에서 5 빼면 마이너스 2가 되죠? 그 다음에 마이너스 2 루트 2, 3 루트 2는 플러스 루트 이렇게 나오나요? 자, 그래서 다 나왔죠? A가 마이너스 2가 되고요. B가 1이죠? B가 1이니까 마이너스 1 돼서 답은 마이너스 4 이렇게 나옵니다. 9번 해결이 됐고, 그 다음에 13번을 한번 해보겠습니다. 13번을 보시면, 이거 좀 지웁시다. 자, 13번. 루트 10의 정수분이 A예요. 루트 10의 정수분이 A고, 그 다음에 2루트 3 2루트 3의 소수 부분을 B라고 할 적에 요구하는 사항이 A-B 그 다음에 A의 3제곱 마이너스 B의 3제곱 그 다음에 더하기 A의 제곱 B 마이너스 AB의 제곱, 요것의 값을 구하라고 했습니다. 그럼 루트 10은 3보다 크고 그 다음에 4보다 작다 이렇게 되겠죠? 제곱을 한번 해보세요. 제곱을 하시면 10이고 9하고 16이니까 그 사이에 있잖아요. 정수분이 3이네요. 그러니까 여기서 A가 3이 됩니다. 그 다음에 2루트 3은 2를 갖다 루트 안에 집어넣으면 루트 12가 되죠? 루트 10이 어떻게 돼요? 얘가 3보다 크고 역시 얘도 그 다음에 4보다 작다 이렇게 되겠네요. 그래서 이 정수분이 3이니까 B가 2루트 3의 소수분이라고 했어요. 그래서 B는 2루트 3 마이너스 3 이렇게 되겠죠? 여기 소수분 됩니다. 정수분이 3이니까 그 정수분을 빼주면 소수분 나오겠죠? 그래서 이것의 값을 구하라고 했거든요. 그 인수분해 하셔야죠. 분모를 그대로 A-B가 되고 A의 3제곱 마이너스 B의 3제곱을 인수분해 봅시다. 인수분해 공식 까먹으면 안 됩니다. 이거 한번 해봅시다. 그래서 얘가 A-B A의 제곱 더하기 AB 더하기 B의 제곱 이렇게 되죠? 그 다음 마이너스 더하기 여기서 AB를 잡아 뽑으세요. 그래서 AB를 잡아 뽑으면 A-B 이렇게 되겠네요. A하고 B하고 틀리죠? A는 3이고 B는 2루트 3 빼기 3이 되니까 이게 0이 안 돼요. 그래서
a-b를 약분시키고서 정리를 하시면 a의 제곱 b의 제곱이고 ab 있죠? 두 마리 있네요. 그래서 a의 제곱 더하기 2ab 더하기 b의 제곱이 돼서 완전 제곱으로 바뀌죠? 그래서 a 더하기 b의 전체 제곱 이렇게 됩니다. 그럼 a 더하기 b 한번 해보세요. a가 3이고 b가 2루트 3 빼기 3이니까 2루트 3 되죠? 그거 제곱하시면 되겠죠. 이렇게 되겠죠? 이 문제 아주 깔끔하게 잘 내셨어요. 어떤 분이 내셨는지 모르겠는데 문제 자체가 깔끔하고 아주 좋습니다. 자, 그 다음에 14번을 또 한번 해보겠습니다. 자, 14번을 보시면 A가 0보다 크고 1보다 작다 이렇게 됐습니다. 그 다음에 다음 식을 간단히 하라 그랬어요. 이럴 때 A가 0보다 크고 1보다 작다 일 때 루트 씌워서 A-A분의 1의 전체 제곱 플러스 4 그 다음에 빼기 루트 씌워서 A 더하기 A분의 1 전체 제곱 빼기 4. 자, 이거 아주 뛰어나게 공부 잘하는 사람은 이거 암산할 수 있을 것 같아요. 이 정도 암산할 수 있어야 됩니다. 공부 잘하려면. 왜냐하면 A의 제곱분의 1 나오죠? 그럼 마이너스 2 나오거든요. 더하기 4 하면 플러스 2가 늘 바뀌잖아요. 얘가 루트 씌워서 A 더하기 1의 전체 제곱이 바뀐다는 얘기죠. 이 정도는 충분히 하실 수 있어야 돼요. 그래야지 고득점이 나옵니다. 그럼 빼기 루트 씌워서 이걸 어떻게 바꾸겠어요? 당연히 A-A분의 1의 전체 제곱 이렇게 되겠죠? 이제 많이 하는 사람들은 거의 외울 거예요. 이 정도는 하실 수 있어야 됩니다. 아까 얘기했죠? 루트 안에 완전 제곱권이 나오면 이 절대값을 바꿔서 한번 해주세요. 네? 자, 그럼 얘가 절대값 A 더하기 A분의 1이 되고 그 다음에 마이너스 절대값 A-A분의 1 이렇게 되죠. 그러면 이게 A가 양수니까 여전히 이제 절대값이 그냥 풀려요. 이거 헷갈릴 것도 없이 그냥 풀리는데 요게 좀 헷갈리죠. 그럴 때에는 그 A를 0과 1 사이에 적당한 수를 한번 넣어보세요. 미련하게 무슨 99분의 63 그렇게 하지 마시고요. A 2분의 1 한번 살짝 한번 넣어보세요. 그럼 2분의 1 넣으시면 여기 2분의 1이고 마이너스 2가 되죠. 이거 음수네. 이 절대가 아니고 음수입니다. 그래서 마이너스를 붙이면 이 마이너스가 플러스가 됩니다. 그래서 플러스로 바뀌고 A 빼기 A분의 1 이렇게 나오겠죠. 그래서 2A가 되네요. 자, 이것도 해결이 됐고 그 다음에 서술형 문제입니다. 서술형 문제에서 몇 문제 한번 더 풀어보겠습니다. 자, 이거 지웁시다. 자, 서술형 1번을 또 풀어보겠습니다. 부등식 루트 x가 2보다 크고 5보다 작다 이렇게 됐습니다. 이것을 만족시키는 자연수 x의 개수를 구하세요 그랬어요. 이거 선생님이 그냥 점수를 주신 거예요. 이렇게 4점이면 좀 높은 점수인데 여기서는 제곱하시면 되잖아요. 제곱하시면 x가 4보다 크고 25보다 작다. 이 사이에는 자연수의 개수를 구하라는 얘기죠. 이거 헷갈려가지고 이거 다 셀 수도 세는 학생이 있을 거예요. 그런데 이 등호가 여기도 없고 여기도 없죠. 그럴 땐 제일 큰 수에서 작은 수를 빼준 다음에 하나 더 빼주세요. 그렇게 하시면 됩니다. 그래서 25 빼기 4 한 다음에 하나 더 빼주세요. 그럼 이 20개가 되겠죠? 답이 20개고 만약에 얘가
x가 4보다 크거나 같고 25보다 작다 해가지고 뭐 여기에 등호가 있거나 아니면 여기 등호가 있어가지고 한쪽만 있잖아요. 그럴 때 그냥 빼주시면 돼요. 25 빼기 4 하면 그 안에 있는 자연수의 개수가 다 자연수의 개수가 되거든요. 근데 만약에 x가 4보다 크거나 같고 5보다 작거나 같다. 그래서 양쪽에 등호가 있을 때에는 25, 25에서 4를 빼주시고 하나 더 해주세요. 응? 그럼 쉽게 구할 수 있습니다. 요건 잊지 마시고 꼭 알아두세요. 자, 그래서 서술형 1번이 됐고요. 서술형 3번으로 가겠습니다. 자, 3번. 서술형 3번은 A가 0보다 크고 B가 0보다 크다고 했어요. A가 0보다 크고 B가 0보다 크다. A의 제곱 더하기 B의 제곱이 얘가 138이고요. 그 다음에 AB가 3이라고 있습니다. 3. 그랬을 적에 루트 씌워서 A분의 B 그 다음에 더하기 루트 B분의 A. 자, 요것의 값을 구하세요 그랬어요. 요 통분해 봅시다. 통분하시면 이게 루트 AB 이렇게 되겠죠. AB가 되고 루트 B를 여기다 곱하니까 B가 되고요. 루트 A를 여기다 곱하니까 루트 A의 제곱이 돼서 A가 되죠. 그래서 A 더하기 B 이렇게 나와요. 루트 AB는 AB가 3이니까 루트 3 되고요. A 더하기 B는 어떻게 됩니까? 루트 씌워서 A 더하기 B A 요거 이렇게 하시면 되겠네요. A 더하기 B의 전체 제곱은 이게 지금 A의 제곱 더하기 B의 제곱 더하기 2AB 이렇게 되겠죠. 이게 이제 그 책에서 보면 주로 이렇게 써 있죠. A의 제곱 더하기 2AB 더하기 B의 제곱 이렇게 써 있는데 이렇게 쓰는 게 훨씬 더 활용도가 높습니다. 더 많이 쓰인다는 얘기죠. 요즘 외우실 적에는 전체의 제곱, 각자의 제곱, 중간 그런 개념을 넣으세요. 이게 훨씬 더 많이 쓰입니다. 그래서 세 개의 덩어리를 생각하세요. 전체의 제곱, 각자의 제곱, 중간. 그러면 훨씬 활용도가 높아요. 그럼 A 더하기 B를 구해야 되는데 요거는 A 더하기 B의 전체의 제곱 거기서 루트 지붕 씌우면은 이게 둘 다 이제 양수니까 이게 똑같게 되겠죠? 그래서 얘가 루트 3에다가 루트 씌워서 A의 제곱 더하기 B의 제곱이 138이고 2AB 하면 6이죠? 144예요. 144도 좀 외워두십시오. 12의 제곱이잖아요. 네? 그런 거 좀 외워두세요. 그래서 루트 3분의 12가 되고 유리화를 하시면 4 루트 3 이렇게 나오겠죠? 네, 4 루트 3 나왔습니다. 서술형 3번을 풀었고요. 마지막으로 서술형 6번을 한번 풀어보겠습니다. 자, 서술형 6번을 한번 해보시죠. 선생님 개인적으로 서술 6번이 제일 어려웠던 것 같아요. 자, 한번 해봅시다. 자, 서술형 6번. 서로 다른 두 개의 주사위를 동시에 던져서 나오는 눈의 수를 각각 xy라고 할 적에 루트 씌워서 xy 마이너스 4x 빼기 3y 더하기 12 값이 자연수가 될 확률을 구하라 그랬어요. 풀이 과정을 자세하게 쓰시라고 했어요. 일단 주사위나 동전 문제가 나오면은요 속마음으로 이거 하나하나 다 따져줘야 되나 보다 그런 마음가짐을 가져야 됩니다. 그리고 이제 학생들이 이제 고등학교 진학을 하고 그다음에 수능 시험을 볼 텐데 요즘 추세가 그래요. 하나하나 따져가지고
일반화하는 문제들이 상당히 많습니다. 그러니까 하나하나 따지는 데에 대해서 그렇게 거부감이 없어야 돼요. 어쨌든 주사위 두 개를 던졌는데 전체 가지수를 구해야 되겠죠? 이게 확률 문제니까. 전체 가지수는 6 곱하기 6에 36가지 나오죠? 왜? 1, 1, 1, 2, 1, 3, 1, 4, 1로 해가지고 6, 5, 6, 6까지 해서 36가지입니다. 어쨌든 전체 가지수가 36가지예요. 그렇게 되고 요걸 갖다가 이제 인수분해하듯이 하셔야 되거든요. 인수분해하듯이 하셔야 되는데, 자, 루트 씌워서 하는 요령은 이 XY 이렇게 써주세요. 써주면 이렇게 XY 되잖아요. 그 다음 마이너스 4X가 나와야 돼요. 여기다 마이너스 4를 써주셔야죠. 왜? 이렇게 곱하면 마이너스 4X 나오니까. 그 다음에 마이너스 3Y 해줘야 되니까 여기다 마이너스 3을 해주셔야 돼요. 이렇게 하면 마이너스 3Y 플러스 10 이렇게 딱 나오네요. 그런 다음에 어떻게 해야 돼요? 이거 뭐 X가 1일 때, X가 2일 때, X가 3일 때 하나하나 다 해주셔야 됩니다. 자, X가 1일 때 한번 생각해 봅시다. X가 1일 때에는 여기 마이너스 2가 되겠죠? 여기 마이너스 2가 되고, 이거 어떻게 됩니까? Y가 2가 돼야 되겠죠? Y는 2가 돼야 되겠네요. Y가 2가 되면 됩니다. 그러니까 Y가 2가 되면 이게 마이너스 2 곱하기 마이너스에서 4가 돼가지고 루트 4는 2가 되겠죠? 그 다음에 X가 2일 때 생각해 보세요. X가 2일 때 생각하면 보시면 여기 마이너스 1 되죠? 마이너스 1이 되고, 그럼 Y가 3이 되면 되겠네요. Y가 3. 마이너스 1 곱하기 마이너스 1 돼서 1이 돼서 루트 1은 1입니다. X가 3은 안 돼요. 왜냐면 자연수라고 했으니까 자연수에서 X가 3이면 0이 돼서 이건 자연수가 아닙니다. 그러니까 X가 4일 때 한번 생각해 봅시다. X가 4일 때에는 요 1 되죠? 그러니까 Y가 5가 되면 되겠네요. 5. 그럼 2 곱하기 1 돼서 역시 이것도 1이 됩니다. 그러니까 X가 5일 때 한번 생각해 봅시다. 5일 때에는 얘가 2가 되죠? 이것도 2가 돼야 되겠네요. 그럼 Y가 6이 되면 되겠죠? X가 6일 때는 없어요. 여기 3이 되는데 3을 곱해가지고 여기 뭐 자연수 있는 게 없어요. 그래서 하나, 둘, 셋, 네 가지 나왔죠? 전체가 36분의 4 해가지고 답은 9분의 1 나오겠네요. 자, 여기가 학생들 풀기가 가장 좀 힘들었을 겁니다. 버거웠을 거고. 자, 이상 광문중학교 2018년 3학년 1학기 중간고사 문제를 풀어봤습니다. 대치동 KS 수학과고 원장 김석중이었습니다.